가창호린데? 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 상당히 작다 더 큰 무리가 어디에 있을지도 몰라 잠깐만 사양이 진짜 지나가네 응 가창호린데? 가창호린데 확실해? 근데 규모가 크지가 않아 이정도만 있어도 궁금해 하겠네 가창호린데? 아니 여기 저수지가 넓거든 좀 다른 쪽에 더 큰 무리가 있을 수도 있어 잠깐만 아빠 나 할아버지 여기는 차길이 아닌가봐 그런거 같아 어떡하지? 차를 뒤로 돌릴 수도 없어 어딘가 큰일 났다 잘 어울려 가창호린데? 다행이네 이럴 가창호 다음 영상에서 만나요. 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 다음 영상에서 만나요.